별똥별의 깃털, 멀고 먼 어느 땅, 밤하늘이 언제나 맑고 거울처럼 투명한 곳에 초승달 숲이라 불리는 조용하고 울창한 숲이 있었습니다. 그 숲 가장 높은 단풍나무 가지 위, 아침 햇살이 가장 먼저 인사하듯 비치는 자리에는 작은 새 둥지가 하나 있었지요. 그 둥지의 주인은 빔이라는 참새였습니다. 빔은 아주 작은 참새였어요. 회갈색 몸에 살짝 노란빛이 섞인 부드러운 깃털을 가진 아이였죠. 그를 다른 새들과 다르게 만드는 건 깃털도 울음소리도 아니었습니다. 바로 하늘을 올려다보는 그의 눈 속에 늘 반짝이는 특별한 꿈이 있었기 때문이었죠. 작은 새의 큰 꿈. 밤마다 숲이 고요히 잠들면 빔은 둥지에 가만히 앉아 밤하늘을 바라보았습니다. 다른 새들이 더 큰 둥지를 꿈꾸거나 맛있는 벌레를 찾는 데 열중할 때 빔은 빛을 만나는 꿈을 꿨어요. 그것도 해의 빛이 아니라 별의 빛이었죠. 어느 날 빔은 엄마에게 물었습니다. 엄마, 나는 왜 별똥별처럼 높이 날 수 없을까? 엄마는 미소를 지으며 빔의 깃털을 다정히 다듬으며 말했어요. 별똥별은 우리처럼 살지는 않단다, 사랑아. 그들은 하늘을 스쳐가며 사라지는 존재야. 하지만 너는 새란다. 너는 살아있고 사랑받고 매일 노래할 수 있어. 빔은 조용히 고개를 끄덕였지만 그의 작은 마음속 꿈은 여전히 반짝이고 있었습니다. 숲속의 신비한 만남. 어느 날 밤, 부드러운 소나기가 지나간 뒤 숲은 촉촉하고 흙냄새로 가득했어요. 별빛이 반짝이는 하늘 아래 빔은 잠이 오지 않아 둥지를 떠나 작은 시냇가를 따라 날아갔어요. 그러던 중 어딘가에서 흐느끼는 소리가 들려왔습니다. 빔은 귀를 기울였습니다. 그 소리는 이끼 낀 바위 뒤에서 들려왔어요. 조심스레 다가간 빔은 다리가 부러진 에메랄드빛 작은 애벌레 한 마리를 발견했지요. 괜찮아? 어디 다친 거야? 작은 애벌레는 눈에 눈물이 그렁그렁한 채 말했어요. 바람에 날려 시냇물에 떨어졌어. 너무 아파? 빔은 주저하지 않았습니다. 입으로 마른 나뭇잎을 가져오고 부드러운 풀잎으로 침대를 만들었어요. 그리고 조심스레 다친 다리를 묶어주었지요. 그 후 자신의 둥지 근처에 바람이 들지 않는 나무 구멍 속으로 애벌레를 데려갔습니다. 여기서 쉬어. 아침이면 부엉이 누나가 올 거야. 치료해 줄 수 있을 거야. 애벌레는 감동에 겨워 나뭇잎 속으로 몸을 날며 말했어요. 고마워. 난 리안이야. 하늘에서 온 마법. 그날 밤 빔이 둥지로 돌아왔을 때 기적 같은 일이 벌어졌습니다. 별이 가득한 하늘 위로 유난히 천천히 움직이는 별똥별 하나가 나타난 것이었어요. 마치 하늘에서 춤을 추듯 느리게 빛을 흘리며 지나가고 있었죠. 그 순간 별똥별에서 작고 빛나는 깃털 하나가 천천히 떨어졌습니다. 마치 달빛이 깃든 듯 은은하게 반짝이는 깃털이었죠. 깃털은 빔의 둥지 옆에 사뿐히 내려앉았어요. 빔이 그것을 바라보고 있을 때 조용히 리안이 말했습니다. 그건 형에게 온 선물이야. 별똥별에서 온 거야. 형이 나를 도와줬잖아. 사실 나는 하늘의 마법을 가진 존재야. 깜짝 놀란 빔은 말을 잇지 못했지요. 리아는 부드럽고도 울림 있는 목소리로 계속 말했습니다. 매년 노래하는 별똥별이 이 하늘을 지나가 봐. 그 별똥별은 오직 착한 마음에게만 선물을 남겨. 오늘 밤 형의 마음이 바로 그것이야. 별들과 함께 나는 꿈. 빔은 믿기지 않았습니다. 하지만 깃털에 조심스럽게 닿는 순간 은은한 빛이 그의 날개를 감싸 안았고 그는 날아올랐어요. 단지 나뭇가지를 넘는 게 아니었어요. 산을 넘고 구름을 뚫고 하늘 끝까지 날아올랐어요. 별들이 있는 세계, 반짝이는 우주 속으로요. 그곳에서 별들은 빔을 향해 웃었고 초승달은 부드럽게 이야기를 들려주었고 은하수의 바람은 조용한 노래를 속삭였어요. 별똥별은 노래를 부르고 있었고 그 노래는 온갖 색의 빛을 퍼뜨렸습니다. 별 모양, 나뭇잎 모양, 날개 모양의 별무리가 하늘을 수놓았죠. 멀리서 빔은 지구를 바라보았어요. 여전히 조용히 잠든 초승달 숲이었죠. 돌아온 빔과 마지막 메시지. 마법 같은 시간이 지나고 깃털의 빛은 서서히 사라졌습니다. 빔은 천천히 안개처럼 가볍게 숲으로 내려왔어요. 하지만 리아는 그 자리에 없었습니다. 나무 구멍 속에는 나뭇잎 한 장과 빛으로 쓰인 글자가 남아 있었지요. 사랑하는 마음은 가장 강한 날개야. 잘 있어. 별들 사이를 난 작은 새야. 빔은 미소 지었습니다. 기적의 전부를 이해하지 못해도 괜찮았어요. 그는 알고 있었지요. 작은 친절 하나가 하늘을 열 수 있다는 걸. 그날 이후로 빔은 여전히 초승달 숲에서 살았습니다.
하지만 더 이상 별을 바라보며 아쉬워하지 않았습니다. 왜냐하면 이제 그는 알고 있었거든요. 하늘은 생각보다 멀지 않다는 걸. 그리고 오늘 밤 어미새가 새끼들에게 이 이야기를 들려줄 때 새끼들은 눈을 반짝이며 물었습니다. 엄마, 빔 이야기 진짜야? 엄마는 조용히 고개를 끄덕였어요. 그럼 밤마다 귀 기울여봐. 하늘 어딘가에서 누군가 노래하고 있어. 별똥별의 노래일 수도 있고 별들 사이를 날아다녔던 작은 새의 노래일지도 몰라. 이제 얘야, 눈을 감고 반짝이는 깃털을 떠올려 보렴. 그리고 언젠가 너도 하늘을 날게 될 거야. 따뜻한 마음으로 말이야. 겨울을 싫어하는 작은 곰, 구루 1. 사계절의 숲 흰산 기슭에 있는 투명한 숲은 사계절마다 다른 얼굴을 보여줘요. 봄엔 새들의 노랫소리가 울리고 여름엔 꽃들이 화려하게 피어나며 가을엔 바스락거리는 낙엽의 정취가 가득하고 겨울은 눈으로 뒤덮여 고요하고 차갑기만 해요. 그 숲속 커다란 참나무 아래에는 곰 가족이 살고 있었어요. 엄마 미마, 아빠 토코, 그리고 주인공인 작은 곰 구루가 그들이죠. 2. 겨울을 싫어하는 구루. 구루는 매우 호기심 많고 활발한 곰이었어요. 다른 곰들은 겨울 잠을 자며 여유로운데 구루는 겨울을 싫어했어요. 뭐 이리 오래 자야 돼. 지루해. 엄마가 겨울은 충분히 쉬는 시간이라고 말해도 구루는 새가 빨리 돌아올지도 몰라라며 반박했답니다. 아빠 토코는 살짝 미소 지으며 말했어요. 조금만 더 크면 이해할 거야. 하지만 구루는 기다리기 싫었어요. 지금 이 순간 겨울이 궁금했거든요. 3. 겨울을 살짝 엿보다 가을이 끝나가고 눈이 살살 내리기 시작했어요. 집집마다 동물들마다 겨울 준비를 마쳤죠. 구루도 엄마 아빠가 자는 틈을 타 꿀과 말린 열매 그리고 노란 목도리를 챙겼어요. 그리고 그 밤, 첫눈이 내린 밤, 구루는 조심스레 겨울잠을 자야 할 동굴을 빠져나왔어요. 난 겨울에 뭐가 있을지 궁금해. 호기심 가득한 마음으로 눈밭 속으로 뛰어들었죠. 4. 겨울은 생각보다 달콤하지만은 않았다. 처음엔 정말 멋졌어요. 눈 덮인 나뭇가지, 얼어붙은 호수, 고요한 햇살까지 환상적이었죠. 구루는 눈밭에서 뛰놀고 눈 뭉치를 던지며 외쳤어요. 이게 바로 겨울이야. 하지만 곧 차가운 바람이 귀를 파고들었어요. 꿀은 얼어붙었고 열매는 시큼했어요. 혼자라서 외롭고 추웠죠. 발도 무겁고 마음도 무거워졌어요. 아차, 너무 멀리 왔나 봐. 외로움 속의 작은 위로 거의 숲 아래에서 떨고 있을 때 누군가 다가왔어요. 은빛불에 작은 종을 탄 노란색 눈빛의 순록이었죠. 따뜻한 목소리로 물었어요. 어린 곰이 왜 여기 있지? 구루는 떨리는 목소리로 말했어요. 난 겨울이 너무 궁금해서 훔쳐보려 나왔어요. 순록은 미소 지으며 말했어요. 그리고 무슨 걸 보았니? 구루는 침묵했어요. 처음엔 화려했지만 곧 외롭고 두렵기만 했다고 솔직히 털어놨어요. 순록은 부드럽게 말했어요. 겨울은 멈춤의 계절이란다. 쉬고 다시 성장하기 위한 시간이지. 구루는 더듬거리듯 물었죠. 하지만 난 삶을 놓치는 게 싫었어요. 순록은 고개를 끄덕이며 말했어요. 넌 놓친 게 없어. 마음을 쉬게 한 거야. 봄이 오면 넌 더 강해질 거야. 저 나무를 봐봐. 거대한 전나무를 가리켰죠. 보아라. 겉은 죽은 것 같아도 속엔 새싹이 자라고 있단다. 구루는 고개를 끄덕였어요. 사실 추워요. 순록은 그를 등에 태웠답니다. 작은 종이 종종 울렸고 하얀 숲 속에도 온기가 퍼졌어요. 6. 다시 따뜻한 곳으로 아침 햇살이 눈 사이로 비추자 구루는 안전한 동굴 안에 있었어요. 엄마 미마는 조심스레 이끼를 덮어주고 아빠 토코가 다정히 등을 토닥였죠. 구루가 말했어요. 엄마, 겨울은 멀리 가는 게 아니라 돌아오는 계절이었어요. 엄마는 살며시 속삭였어요. 성장하는 건 멀리 가는 것이 아니라 언제 돌아올지를 아는 게 아닐까? 구루는 목도리를 꼭 감고 조용히 잠들었어요. 밖엔 눈이 계속 내렸지만 가족의 따뜻함이 그의 겨울잠을 편안하게 채웠답니다. 7. 다시 온 봄, 그리고 새로운 시작 이듬날, 눈이 녹고 봄바람이 숲을 깨웠어요. 새싹이 돋고 새들이 돌아왔죠. 구루는 기쁜 마음으로 깨어나 나와 햇빛을 맞으며 외쳤어요. 봄이 왔어. 나도 더 큰 나로 준비됐어. 숲속으로 신나게 달려나갔어요. 감사해요, 순록 아저씨. 고마워요, 겨울. 8. 부드러운 마무리. 엄마는 매일 밤 구루를 안고 속삭였어요. 가끔 가장 빛나는 순간은 조용한 침묵 속에 있단다. 그리고 이렇게 덧붙였죠. 오늘 밤 잘 자렴, 사랑아. 너는 이미 충분히 빛나는 아이니까.
이제 부드러운 이불 속에서 눈을 감고 작은 종소리가 들리는 듯한 몽환 속으로 여행해 보렴. 잘 자요, 사랑하는 아기. 내일의 첫 햇살과 함께 환하게 웃는 내 모습을 기다릴게요. 번호, 종을 단 작은 고양이 1. 특별한 고양이, 한적한 마을 하늘. 언덕 마을에 살던 따스한 농가에서는 강아지, 닭, 거위, 그리고 귀여운 새끼 고양이 무리가 살고 있었어요. 그중 막내 고양이 미우는 회색과 흰 털이 섞인 작은 새끼 고양이로 이슬방울 같은 맑은 눈을 가지고 있었어요. 미우는 부드럽고 수줍음 많았지만 가장 꿈이 많은 고양이였지요. 어릴 때부터 미우는 엄마 고양이에게 궁금한 걸 자주 물었어요. 엄마, 왜 나만 동화 속의 종 달린 고양이처럼 목에 종을 달지 못하나요? 넉넉한 미소를 지으며 엄마 고양이는 말씀하셨어요. 종은 사람들에게 고양이를 쉽게 찾아주는 도구랍니다. 하지만 위험한 상황이 와도 도망가기 힘들어지지. 미우는 그럼에도 마음속 작은 종이 자신만의 특별함이라 믿었어요. 2. 종을 달고 싶던 꿈. 저녁을 먹고 나면 하늘이 붉게 물든 언덕 위 지붕 위에 올라가 언젠간 나도 빨간 리본에 달린 작은 종을 차고 걸을 수 있다면 좋겠다 하고 상상했지요. 그러나 미우는 활발한 토미, 사냥 잘하는 분, 긴 털 미미처럼 재능이 뛰어나지 않았어요. 집주인은 다정히 미우를 쓰다듬으며 말했죠. 얘는 너무 부끄럼쟁이야. 미우는 마음속으로 난 뭐가 특별하지? 하고 속삭였어요. 3. 낯선 할아버지와 종 어느 날 가랑비 내릴 때 농가에 수상한 노인이 찾아왔어요. 그분은 갈색 도포를 입고 작은 종들을 잔뜩 담아 다녔죠. 주인은 부드러운 차 한 잔을 권했어요. 밤이 되고 노인은 종을 정리했고 하나가 살짝 떨어져 미우 발치에 왔어요. 미우는 뾰족한 콧등으로 살짝 건드렸고 종은 렁컴하고 맑게 울렸어요. 노인은 웃으며 말했어요. 이 종 맘에 드니? 내가 전당 고양이를 위해 종을 만들던 사람이지. 지금은 조용한 곳을 찾아 유랑 중이란다. 종은 단지 아름다움이 아니야. 잘 들어줄 줄 아는 마음을 가진 이에게 적합한 도구란다. 새벽이 되자 노인은 말을 남기고 가버렸어요. 종은 창문 한 구석에 놓여 있었죠. 4. 종이 주인, 미우의 고민. 다음 날 주인은 이 종을 부엌 창고에 달려 했지만 어린 아라가 말했어요. 미우가 가장 좋아했어요. 그래서 아라는 미우의 목에 핑크 리본과 함께 종을 메어주었죠. 미우는 황홀했습니다. 이제 나도 종 달린 고양이야. 하지만 곧 문제가 생겼어요. 종 때문에 미우는 쥐를 잡지 못했죠. 형들과 누나들은 놀렸습니다. 너무 시끄러워서 잡을 수가 없잖아. 미우는 상처 입고 지붕 위로 도망가 종소리를 들으며 속삭였어요. 내가 자격 있는 걸까? 종은 조용히 응답하듯 울렸습니다. 5. 불길 속의 용기. 어느 여름밤 마을 끝끝에 건초 야적장에 벼락이 떨어져 불이 났어요. 깊은 밤 마을 사람들도 몽롱할 때라 아무도 몰랐죠. 개들은 짖지 못하고 닭은 숨어 있었어요. 고양이들마저 두려워 움츠렸죠. 하지만 미우는 달랐어요. 작은 몸집에 용기를 내어 달렸습니다. 종을 흔들며 렁컴 소리가 울리고 미야옹 하고 컸지요. 마침 아라가 창문을 보고 놀랐고 불을 감지해 주민들을 깨웠어요. 모두 함께 모여 불을 끌 수 있었답니다. 하늘 언덕의 종 고양이. 다음 날 마을 사람들은 말했어요. 미우가 우리를 구했어. 아라는 미우를 꼭 안으며 햇살처럼 웃었어요. 내 영웅 고양이야. 형 누나 고양이들도 비슷한 종을 달길 원했지만 아라는 말했어요. 각 종은 그 개성 있는 마음을 담은 사람만 갖는 것이에요. 미우의 종은 미우에게만 어울리는 거랍니다. 이후 미우는 더 자신 있게 지붕 위에서 노곤하게 해질녘을 바라보며 살았어요. 종소리가 날 때마다 사람들의 얼굴엔 미소가 퍼졌지요. 7. 자장가 같은 종소리. 달빛이 창으로 가볍게 떨어지는 밤마다 미우는 포근한 베개 위에 말려 누워 종소리를 자장가로 들었어요. 최고일 필요 없어. 크려고만 할 필요 없어. 내 모습 그 자체로 충분히 아름답고 따뜻하니까 작지만 진실된 마음 하나면 세상도 미소 지을 거야. 8. 마지막 이야기를 마치며 만약 오늘 밤 꿈속에서 렁거 종소리가 들리면 아마 미우가 꿈속에서 너에게 인사하는 걸 거예요. 그건 사랑과 용기의 메시지입니다. 네가 누구와 달라도 좋아. 마음에 작은 불빛이면 충분해. 언젠가 너만의 종소리가 세상에 울릴 거야. 잘 자요, 사랑스런 우리 아기. 미우와 함께 따뜻한 꿈 꿔요. 노래하는 촛불, 루미. 작은 빛도 진심으로 켜진다면 어둠을 따뜻히 품을 수 있다.
어두운 복도 끝에서 시작된 이야기. 한때 화려했지만 시간이 더 집은 먼 옛날, 먼 성의 어두운 서쪽 복도 끝 깊숙이 잊힌 방이 있었어요. 창문은 깨지고 커튼은 찢어졌으며 벽엔 이끼가 자라 빛 한 줄기 비치지 않았죠. 그 방 낡은 장의 모서리엔 크림빛 작은 촛불, 이름하여 가 있었답니다. 특별한 촛불 루미는 평범한 촛불이 아니었어요. 작은 심장 속엔 아직 배운 적 없는 노래가 숨어 있었죠. 불이 켜질 때마다 은은히 노랫소리가 나왔어요. 반짝, 반짝, 작은 빛이라 해도 긴 밤을 따뜻히 안아줄 수 있어. 그러나 아주 오랫동안 아무도 루미를 밝히지 않았어요. 먼지에 덮인 채 삐걱대는 바람 틈에서 작은 노랫소리마저 멈춘 채로 빛나고 싶은 마음 밤에 비가 내리면 루미는 몰래 속삭이며 혼자 노래했답니다. 언젠가 다시 켜져서 누군가의 마음을 어루만질 수 있다면 좋겠어. 성은 슬퍼 보였어요. 왕비가 돌아가신 뒤 왕은 문을 닫고 웃음을 잃었죠. 등불은 꺼지고 군인들마저 조심스레 움직였어요. 하지만 루미는 꿈을 놓지 않았습니다. 언젠가 내 작은 빛이 누군가를 웃게 할 수 있다면. 운명적 만남. 소녀 리리. 어느 봄비 내리는 아침, 성을 청소하던 10살 소녀 리리가 그 방을 차분히 닦으러 왔어요. 가녀렸지만 눈빛만큼은 불꽃처럼 빛난 아이였죠. 장을 열자 그 안에 작고 노란 루미가 먼지 속에 놓여 있었어요. 리리는 그 모습을 보고 웃으며 말했죠. 안 그래도 오래된 촛불인데 아직도 켤 수 있다면 참 좋겠다. 그리고 주머니에서 성냥 하나를 꺼냈어요. 불꽃의 기적 틱. 불빛이 촛불 심장을 어루만지자 방에 부드러운 빛이 퍼졌어요. 그리고 루미는 노래하기 시작했지요. 작아도 나는 빛이야 잊혀져도 난 계속 노래해. 리리는 눈물을 흘리며 속삭였어요. 넌 노래하는 촛불이구나. 루미는 빛을 흔들며 속삭였어요. 나는 누군가를 위해 아니야. 내 마음이 듣고 싶어 노래하는 거야. 그날 이후 리리는 몰래 루미를 켜고 함께 이야기를 나누며 작은 꿈들을 속삭였어요. 소망과 대가 리리는 이야기했어요. 엄마가 병들었어요. 약값도 없고 왕은 우울해하시고 온 성이 어둠 속에 있어요. 루미는 조용히 생각했지요. 내 빛이 누군가를 도울 수 있다면. 그리고 루미는 결심했어요. 자신을 낮추는 용기를 보이며. 내 존재 이유는 차가운 마음을 따뜻히 품기 위해서야. 왕을 위한 희생. 그날 밤 리리는 루미를 품에 감추고 왕의 방으로 몰래 들어갔어요. 불이 완전히 꺼진 방 차이 무거운 어둠 속에서 루미를 불러 세웠죠. 작은 불꽃이 튀며 벽이 은은히 빛났어요. 왕비의 초상화 눈에 들어치더니 루미는 부드럽게 노래를 불렀어요. 사랑하는 이여, 긴 밤도 지나갑니다. 빛은 여전히 여기 있어요. 당신의 마음이 열릴 때까지. 깨어난 왕과 새 시작. 왕은 조용히 깨어나 촛불을 바라보며 눈물을 흘렸어요. 그 은은한 불빛과 노랫소리에 얼어붙은 마음이 녹아내렸죠. 다음 날 왕은 활짝 웃으며 명을 내렸답니다. 으스름 커튼을 걷고 정원을 다듬고 성 안팎의 등불을 모두 밝히라. 리리와 어머니께 약과 새 방을 내렸어요. 그러나 루미는 완전히 타버렸죠. 마지막에는 작은 형형색색의 녹은 흔적만 남았습니다. 빛은 꺼지지 않는다. 루미의 흔적은 투명한 크리스털 상자에 담겨 성의 정원 한가운데 놓였어요. 매년 봄, 바람결에 들리는 것은 촛불의 노래 같다고 사람들은 믿었답니다. 불꽃이 아닌 마음으로 여전히 노래해. 리리는 결국 성의 정원사가 되었고 밤마다 아이들에게 촛불의 따스한 희생 이야기를 들려주었죠. 부드러운 마무리. 만약 오늘 밤 작은 빛이 너의 꿈속을 스친다면 그건 어쩌면 루미가 너에게 인사하는 걸지도 몰라요. 거창할 필요 없어. 사랑으로 타오르면 작은 당신도 세상을 환히 밝힐 수 있단다. 잘 자요 나의 작은 친구. 루미와 함께 꿈결처럼 맑은 밤 보내길. 똑똑한 사탕나무 용기, 지혜, 그리고 선함을 빚는 마음에 대한 이야기. 디저트 왕국과 언덕 위의 비밀. 아주 멀리 떨어진 곳에 딸기우유 강이 흐르고 구름이 휘핑크림으로 만들어진 땅이 있었어요. 그곳의 이름은 디저트 왕국이었고 사람들은 모두 달콤하고 부드럽고 착했답니다. 왕국의 중심엔 갈색 설탕 언덕이 있었고 그 꼭대기에는 똑똑한 사탕나무가 자라고 있었어요. 이 나무는 아주 특별했어요. 사과나 배가 열리는 게 아니라 젤리, 솜사탕, 초콜릿, 하트 모양의 막대사탕 같은 사탕이 주렁주렁 열렸죠. 그리고 가장 놀라운 점은 각 사탕에는 지혜롭고 재치 있는 생각이나 작은 교훈이 담겨 있다는 것.
사람들은 이 사탕을 기억사탕이라 불렀어요. 왜냐면 한 번 먹으면 오래 기억에 남는 뭔가를 배우게 되니까요. 도비와 달콤한 꿈, 갈색 설탕 언덕 근처에 진저브레드 집에 살고 있는 7살 소년 도비가 있었어요. 도비는 영리하고 장난꾸러기였으며 사탕을 누구보다 사랑했답니다. 도비는 늘 똑똑한 사탕나무의 사탕을 한번 맛보고 싶다는 꿈을 꾸었어요. 하지만 도비의 엄마는 빵집을 운영하며 이렇게 말씀하셨죠. 그 사탕은 그냥 먹는 사탕이 아니야. 실수를 배우고 성장할 줄 아는 사람만 먹을 수 있는 거란다. 도비는 엄마 말을 듣긴 했지만 속으로 생각했어요. 사탕은 그냥 맛있으면 되는 거잖아. 그래서 어느 날 아침 안개가 아직 걷히기도 전에 도비는 몰래 배낭에 아이스크림 스푼, 비상용 꿀단지를 챙기고 사탕을 따러 언덕으로 모험을 떠났어요. 첫 번째 시련. 초콜릿 강 언덕으로 가는 길은 쉬워 보였지만 도비는 곧 이상한 일들을 겪게 되었어요. 처음엔 뜨거운 초콜릿 강이 길을 막고 있었죠. 도비는 외쳤어요. 헤엄치기엔 자신 있지. 하지만 금세 깨달았어요. 초콜릿은 끈적하고 무거워서 강을 건너는 게 무척 어려웠던 거예요. 옷은 초콜릿으로 엉망이 되고 간신히 올라온 도비는 투덜댔죠. 무모했네. 하지만 괜찮아. 계속 가보자. 두 번째 시련. 흔들리는 사탕수수 숲. 다음은 거대한 사탕수수 나무들이 흔들리는 숲이었어요. 사탕수수들은 계속 좌우로 흔들리며 길을 막았죠. 도비가 들어가려 하면 나무들이 더 크게 흔들렸고 마치 장난치듯 도비를 튕겨냈어요. 그때 위에서 진저쿠키 부엉이가 말했어요. 침착하고 리듬을 읽을 줄 아는 자만이 지나갈 수 있단다. 도비는 몇 번 넘어지고 부딪히다가 드디어 멈추고 깊이 숨을 들이마시며 리듬을 관찰하고 천천히 움직였어요. 그리고 무사히 숲을 통과했답니다. 이번엔 머리를 썼어. 히히! 드디어 도착! 사탕나무의 시험 도비는 드디어 똑똑한 사탕나무에 도착했어요. 나무는 엄청나게 컸고 몸통은 바삭한 와플, 잎은 박한잎처럼 시원했고 형형색색의 사탕들이 매달려 반짝였죠. 그때 나무 몸통에서 젤리문이 열리고 도비가 손을 대자 안으로 들어갈 수 있었어요. 안은 반짝이는 방. 3개의 의자와 커다란 사탕 그릇이 있었고 벽에는 글씨가 떠올랐죠. 하나를 골라라. 허기진 배가 아닌 지혜로운 마음으로. 3개의 사탕 도비는 3가지 사탕을 봤어요. 무지개 사탕. 가장 화려하고 향기도 달콤해요. 책 모양 사탕. 작고 회색, 딱딱하고 맛없어 보이죠. 투명 사탕. 향도 맛도 없고 거의 보이지 않아요. 도비는 고민했어요. 무지개 사탕이 제일 맛있어 보이지만 지혜로운 마음으로 고르라고 했으니 혹시? 그는 조용히 앉아 눈을 감고 자신의 마음을 들여다보았어요. 그때 부드러운 소리가 들려왔죠. 반짝인다고 다 좋은 건 아니란다. 밋밋해 보여도 그 안엔 귀한 것이 있을 수 있어. 도비는 투명 사탕을 골랐어요. 사탕 속 3개 사탕을 입에 넣자마자 도비는 맛을 느끼기 전에 전혀 다른 세계에 도착했어요. 그곳은 지혜의 정원, 자신이 저질렀던 실수들이 비눗방울처럼 떠 있었죠. 점수가 나쁜 시험지를 숨긴 장면. 밥 먹기 전에 사탕 달라 떼쓴 순간. 친구를 놀린 기억. 하지만 도비는 도망치지 않고 하나씩 손을 대며 바라보았어요. 그리고 그때마다 속삭임이 들렸답니다. 괜찮아. 배웠다 걸로 충분해. 실수를 인정하는 용기가 지혜의 시작이야. 내 자신을 사랑하는 건 내 과거도 용서하는 거란다. 그 순간 도비의 손엔 은은한 은빛 하트 모양 사탕이 쥐어져 있었어요. 돌아오는 길, 진천물 도비는 나무에서 나왔고 해는 이미 산 뒤로 사라지고 있었어요. 마치 오렌지 사탕처럼 하늘을 물들이고 있었죠. 집으로 돌아온 도비는 초콜릿에 범벅이 되었지만 눈빛은 누구보다 반짝였어요. 엄마는 놀라며 물었어요. 하루 종일 어디 갔었니? 도비는 하트 사탕을 엄마 손에 올리며 말했어요. 이건 엄마를 위한 거예요. 나는 이미 마음속이 충분히 달콤해졌어요. 엄마는 웃으며 도비를 안아주었고 도비는 사탕나무의 모험을 이야기했어요. 그날 이후로 도비는 더 이상 사탕만 좋아하지 않았어요. 엄마와 함께 빵을 만들고 책을 읽고 시를 쓰고 매일 밤 동네 아이들에게 똑똑한 사탕나무 이야기를 들려줬답니다. 그리고 누군가 물으면 세상에서 제일 달콤한 건 뭐야? 도비는 이렇게 대답하겠죠. 설탕도 사탕도 아니야. 바로 내가 어디서 잘못했는지 알았을 때, 그리고 여전히 사랑받고 있다는 걸 느낄 때야. 아이를 위한 이야기.
오늘 밤 꿈에서 언덕 위에 반짝이는 사탕나무를 본다면 서두르지 말고 제일 반짝이는 사탕만 고르지 말고 마음의 소리를 들어보세요. 왜냐하면 때로는 가장 심심해 보이는 것 속에 세상에서 가장 달콤한 지혜가 담겨 있으니까요. 잘 자요, 우리 귀여운 아가야. 도비처럼 똑똑하고 용감하게 사랑이 담긴 꿈을 꾸길 바랄게요. 아기와 부모님이 오늘 밤 이 따뜻한 이야기를 함께 들어주셔서 감사합니다. 매번 잠드는 시간이 달콤한 여정이 되기를 바라요. 상상력이 하늘 높이 날고 아기의 마음이 더욱 포근해지는 그런 시간이요. 이런 이야기들이 마음에 드셨다면 좋아요와 구독 버튼을 눌러주세요. 아기와 함께 더 많은 귀엽고 따스한 이야기를 계속 들어보아요. 사랑하는 아기에게 편안한 밤과 아름다운 꿈이 찾아오길 바랄게요. 잘 자요. 다음 이야기에서 다시 만나요.